สวัสดีครับพ่อแม่พี่น้องเกษตรกรผู้เลี้ยงวัวเลี้ยงควาย แฟนคลับแฟนเพจบ้านสมหวังแชนแนล มื้อนี้บ้านสมหวังแชนแนลพาพี่พาน้องมาชมควายงามที่ตลาดนัดโคกระบือ บ้านหนองแจ ตลาดชมพู่บุตร จังหวัดร้อยเอ็ดแล้วพี่น้อง มื้อนี้ก็ตรงกับวันเสาร์ที่ 17 กุมภาพันธ์ 2567 เนาะพี่น้องเนาะ มื้อนี้อากาศก็เย็นสบายเลยพี่น้อง มื้อวานนี่กลับมาเย็นอีก มื้อนี้ก็บ่ถึงกับว่าเย็นพี่น้องเนาะ ก็สบายสบาย แต่เช้ามื้อนี้ ทักทายแฟนคลับแฟนเพจทางไกลเนาะพี่น้องเนาะ ทาง สปป.ลาว คอมเมนต์กันมา อยากเบิ่งงัวเบิ่งควาย ทางไทยเฮาอยากเบิ่งราคา อยากชมราคาเนาะพี่น้องเนาะ มื้อนี้บ้านสมหวังแชนแนลจัดให้ แฟนคลับแฟนเพจอยู่ทางภาคเหนือเป็นจั่งใดเนาะ หนาวบ่เนาะช่วงนี้พี่น้อง เป็นจั่งใด ฟ้าฝนทางใต้เนาะพี่น้องเนาะ ช่วงนี้ ผู้ใดอยู่ไสก็ทักทายให้กำลังใจบ้านสมหวังแชนแนลไว้เด้อพี่น้องเนาะ สิพาชมความงามที่ตลาดนัดโคกระบือบ้านหนองแจ ร้อยเอ็ดเฮาเนาะพี่น้อง สิเปิดราคาให้พ่อแม่พี่น้องรับชมว่าราคาควายมื้อนี้สิเป็นจั่งใดพี่น้อง สิถืกหรือสิแพง สิขยับบ่หรือเป็นจั่งใด คอยติดตามชมเนาะพี่น้องเนาะ เบิ่งควายงามพี่น้อง อุ้ย สวัสดีครับ ขออนุญาตครับผม ครับ อันได้จักโตมามื้อนี้ ได้มาสาม เป็นชุดเนาะ นี่ นี่ก็แม่นบ่ นี่คมนั่นครับ กับนี่ แล้วก็นี่ อ๋อ ตัวนี้ขายแล้วอาจารย์ ลูก โอ้ ตัวนี้ขายแล้ว ครับ ช้างอุดร โอ้ ลูกสาวช้างอุดร ป๊าดโธ่ จักบาทครับนี่ อันนั้นไป 50,000 กว่า ป๊าดโธ่พี่น้อง ลูกสาวช้างอุดร 50,000 กว่าว่าซั่น โอ้ โตงาม แต่ว่าเพิ่นขายแล้วเด้พี่น้อง เพิ่นขายไปแล้ว โอ้ สูงเนาะ คือพ่อเนาะ โอ้ ได้หุ่นได้พ่อ ลูกช้างอุดรพี่น้อง อุ้ย เพิ่นขายไปแล้ว 50,000 กว่า อ้าว ยังตัวใดบาดนี้ครับ อ๋อ ตัวน้อย อ้าว ตัวน้อย โอ้ย สาวน้อย สีสันดีดีเนาะ เบิ่งหน้าตาต้นโตเพิ่นเหลืองอุ้ยหุยพี่น้อง แยกแม่ไปเพิ่นว่า อุ้ย เปิดเท่าใดครับนี่ ตัวนี้เปิดไว้ 19,500 ครับ 19 กับ 500 19,000 กับ 500 แม่สาวน้อยๆ พี่น้อง สีสันต้นโต แข้งขาพี่น้อง เอาจะมันตาขึ้นเรื่องแล้ว เบิ่งเอาพี่น้อง ความสูง ขวัญมงคลมีพร้อมเรียบร้อยพี่น้อง 19,000 กับ 500 เลย ลูกผู้ใดฮึ เป็นหลานเบิ้มครับผม อ๋อ เป็นหลานเบิ้ม อ๋อ ลูกพ่อเพิ่นเป็นลูกเบิ้มพันล้าน เป็นหลานเบิ้มพันล้านพี่น้อง นะ พี่น้อง 19 500 อ่ะ ใส่อีกครับบาดนี้ โอ้ มีโคม อีกโคมหนึ่ง นี่บ่ลูกสาวเพิ่น อุ้ย คือสีสันดีแท้เนาะ สีดอกเหล้างามๆ ลูกสาวเพิ่นพี่น้อง อ๋อ ลูกตัวที่สอง งามพี่น้อง ลูกแม่ โอ้ เนาะ แม่เพิ่นให้นมลูกแล้วพี่น้อง แม่เพิ่นให้นมลูกก็ประมาณนี้ สูง 130 ได้เนาะ 135 135 เด้พี่น้อง เบิ่งตาแจ่มๆ อัตลักษณ์ควายไทยได้เลยพี่น้อง โคมนี่เปิดเท่าใดครับ โคมนี่เปิดไว้ 39,000 ครับ อุ้ย 39,000 เด้พี่น้อง โคมบักใหญ่ งาม แม่ ส่งร้อย ลูกแม่ อ๋อ ส่งเท่าใดก่อน 100 กิโล 100 กิโล ส่งฟรีเลยพี่น้อง ครับผม อ๋อ สุดยอด สุดยอดพี่น้อง อันนี้ 30,000 กับ 9,000 9,000 บาทพี่น้อง มาเบิ่งลูกสาวเพิ่นอีกเทื่อนึง ลูกสาวงามเลยพี่น้อง เบิ่งหน้าตาลูกสาวเพิ่นพี่น้อง นี่ลูกสาวเพิ่น กับแม่สาวน้อย 19 เนาะ ครับผม 19 อันเสียดาย อันลูกสาวช้างอุดรเพิ่นขายไปแล้ว สกลนครครับ เพิ่นไปส่ง โอ้ ไปสกลนครพี่น้อง อ่ะ ขออนุญาตเบอร์โทรครับบัดนี้ 086 086 983 983 6548 6548 ห้อยอ้วนชุมแพ ห้อยอ้วนชุมแพ ขอนแก่นเฮา ขอนแก่นครับ เจ้าเก่าเจ้าเดิม เพิ่นได้แต่ควายงามมากพี่น้อง อาทิตย์ใดก็ได้ อ้าว ขอบคุณหลายๆ หมานเด้อครับผม ขอบคุณครับ สวัสดี ครับ ครับผม ครับ 39 เด้อพี่น้องตัวนี้ กับแม่สาวน้อย 19 500 ทางพี่น้อง งามๆ ของเพิ่นนี่ 19 500 ของเพิ่น อ่ะ ย่างต่อพี่น้อง มาทางห้อยหมู เห็นแวบๆ เพิ่นควายงาม ห้อยหมูเพิ่นผูกไว้ท้ายรถเด้ ตะเกาพุ้นน่ะ มีแต่ใหญ่งามๆ ของเพิ่นพี่น้องพุ้นน่ะ มาเบิ่ง โอ้ย พี่ ต้นบักใหญ่บักงาม ไปใส่น้อห้อยหมูเนาะ เพิ่นผูกไว้ เดี๋ยว โอ้ย แม่สาวของห้อยหมูพี่น้องมื้อนี้ มาเบิ่งของเพิ่น ของผู้ใดเนาะนี่พุ้นเนาะ มาขออนุญาตห้อยเอง ครับผม อันท้องบ่นี่ ตัวนี้ ท้องครับ โอ้ย พี่น้องมาเบิ่งควาย ท้อง 4 เดือนแล้วพี่น้อง งามงาม แม่สายใดคือแม่เพิ่นคืองามเด้ ลูกเจ้าดาวเหนือพี่น้อง เบิ่งหน้าตาต้นโตเพิ่น วงเขาเพิ่น บุ้ย พี่น้อง งาม แข้งขา อุ้ย แข้งขาใหญ่ต้นโต ท้องใส่พ่อได้ไว้บัดนี้ตัวนี้ พ่อยังของห้อยหมู โอ้ อ้าว แต่ว่า 4 เดือนแล้วเนาะ ครับ สูงเท่าไหร่คือ สูง 143 ครับ 143 ความสูง ป๊าดโธ่ พี่น้อง งามอีหลีพี่น้อง ประกันท้อง 4 เดือน เปิดเท่าไหร่ห้อยเอก 270,000 ครับ 27 พี่น้อง 270,000 พี่น้อง บุ้ย ใหญ่ยาวงามอีหลี เบิ่งท้ายเพิ่นพี่น้อง ท้ายงามอีหลีเด้อพี่น้อง เบิ่งติล่ะ ท้ายงาม หางงาม งามเบิดพี่น้อง 270,000 ใส่ 4 เดือนไว้แล้ว เสียดายเพิ่นบ่พ้อ โอ้ บ่ฮู้พ่อเพิ่นในท้อง โอเค อ่ะ ห้อยหมูครับ เอาต้องถามห้อยหมูเนาะ เพิ่นไปใส่ อันนี้ของห้อยอันโอ่งบ่ ครับ อ๋อ ของห้อยโอ่ง ใส่ของห้อยเอกยังตัวใด ครับ นี่บ่ แม่ลูก โอ้ย เบิ่งวงเขาเพิ่นพี่น้อง ป๊าด วงเขาแม่เพิ่น ลูกสาวผู้ใด สาวยิ่งใหญ่ครับ เจ้ายิ่งใหญ่พี่น้อง ป๊าด แข้งขาต้นโต สีสัน ป๊าด พี่น้อง ลูกสาวเจ้ายิ่งใหญ่พี่น้อง พูดอะ เบิ่งเอา แม่สูง 148 49 เกือบ 150 เบิ่งพี่น้อง ต้นโตแม่เพิ่น โครงสร้างสุดยอดเลยแม่เพิ่น เปิดเท่าไหร่คมนี่ 99,000 ครับ 99,000 พี่น้อง 99,000 วงเขาบักใหญ่ แม่บักใหญ่ ลูกสาวงามพี่น้อง เจ้ายิ่งใหญ่ลูกสาวเพิ่นพี่น้อง บักผู้น้อย มาเบิ่งผู้น้อยบาดนี้ แม่นบ่ โอ้ เท่าใด ขายเท่าใดนี่ โอ้ย ผู้น้อย ป๊าดโธ่ พี่น้อง เพิ่นขายไปละ 30,000 กว่า เพิ่นว่า ป๊าด แต่ว่างามเด้อพี่น้อง งามงาม บักผู้น้อยเพิ่นพี่น้อง อ่ะ มาขออนุญาตเบอร์โทรห้อยเอก 092 ครับ 092 543 543 5424 ครับ 5424 ผู้ใดมาหากะเบิ่ง มันงาม 270,000 เอ้ย พี่น้อง ควายงามของเพิ่น สุดยอด สุดยอด ท้องแล้ว 4 เดือน ครับผม โอเค อันนี้ 90,000 กับ 9,000 พี่น้อง ผู้ใดสนใจตัวใดโคมใดก็โทรมาต่อรองกับห้อยเอกร้อยเอ็ดเท่าใด ตามเบอร์โทรที่เพิ่นฝากไว้ เอา ขอบคุณหลายๆ หมานเด้อห้อยเอกเด้อครับผม อ่ะ ย่างต่อพี่น้อง มื้อนี้ควายงามหลายเด้อพี่น้อง 37,500 ร้อยเอ็ด ผู้น้อยงามๆ พี่น้อง เอาไปขึ้นรถจะเข้าไปเด้อ ขออนุญาตครับผม ผู้น้อยลูกพ่อใดขึ้น โอ้ แต่ว่างามเนาะ เปิดเท่าไหร่คือตัวนี้ 35 โอ้ เบิ่งควายบักผู้น้อยงามพี่น้อง เบิ่งบักพร้าวเพิ่นพี่น้อง แข้งขาต้นโตอ่องข้อชัดเจน งามพี่น้อง กระบาลใหญ่ วงเขาดี สูง 130 ได้พี่น้อง ใหญ่งาม เปิดถูกๆ 30 เท่าไหร่กันล่ะ 35 เด้พี่น้อง บักผู้น้อยต้นเบ้ย ใหญ่งาม แข้งขาดีดีพี่น้อง ต้นโตดีดีพี่น้อง ต้นโตดี ต้นโตงาม พุ้นน่ะ เบิ่งท้ายเพิ่นพี่น้อง ผู้น้อยตัวนี้พี่น้อง เอาไปเป็นพ่อคอกพ่อขายพ่อพันธุ์ เสียดายเพิ่นบ่ฮู้สายเพิ่น บ่ฮู้สาย แต่ว่างามเลยพี่น้องตัวนี้ งาม เป็นตาเอาไปพ่อคอกพ่อขาย 35 เพิ่นเปิดไว้ ใหญ่ ยาวงามพี่น้อง พุ้นน่ะ พุ้นน่ะ หุ่นอยู่เด้พี่น้อง พุ้นน่ะ โอ้ 35 เด้พี่น้องตัวนี้ 35 เบิ่งหน้างามหล่อพี่น้อง 35 เอามาทางในนี่นะครับเด้อ บ่อึดนะครับ งัวควายหลายครับ อ่ะ ห้อยนิด บ้านสะพือ อันนี้ผู้น้อยทั้งสอง อันโคมนี่เท่าไหร่บัดนี้ 32,000 ครับ 32 สองตัว 32 พี่น้อง อันนี้ควายห้อยนิดเพิ่นได้มาพี่น้อง สองตัว 32 อันนั้น 35 ตัวเดียว มันงามเนาะ โอเค อ่ะ ขออนุญาตเบอร์โทรหน่อยครับ 082 ครับ 082 668 668 7204 7204 คนนิตการครับ นิตการ โอเค ขอบคุณหลายๆ หมานครับผม มาเบิ่งควายใหญ่ควายงามพี่ โอ้ย งามดีเลยพี่น้องพี่น้อง มาขออนุญาตกัน ขออนุญาตครับผม แม่ลูก ลูกหยังฮึ ลูกเถิกเนาะ ลูกผู้พี่น้อง ลูกชายเพิ่นหล่อพี่น้อง สีสันดี เจ้าเพชรเจริญ โอ้ เจ้าลูกเจ้าเพชรเจริญพี่น้องนี่ ลูกชายเด้อพี่น้อง งามๆ เบิ่งติล่ะ ต้นโตเพิ่น หน้าตาเพิ่นสีสันดีดีพี่น้อง ลูกชายน้อยๆ อยู่เด้อพี่น้อง นี่ลูกชายเพิ่น อ่ะ เบิ่งลูกชายเพิ่น เจ้าเพชรเจริญ ลูกชายเพชรเจริญ แม่เพิ่นบักใหญ่พี่น้อง แม่ใหญ่ วงเขา ต้นโตดีดี แม่เพิ่นสูง 130 เท่าใดแม่เพิ่น 140 พุ้นน่ะ อู้ย 140 ใหญ่ แม่พันธุ์บักใหญ่พี่น้อง โอ้ย ลูกชายงามพี่น้อง เพิ่นเปิดไว้เท่าใด 70,000 เนาะ 70,000 บาท อุ้ย แม่บักใหญ่ ลูกชายงามพี่น้อง 70,000 บาทเพิ่นเปิดไว้ เพิ่นมาจากไสฮึ เสรภูมิ เสรภูมิร้อยเอ็ดเนาะ เอา ขออนุญาตเบอร์โทรนะครับ 096 096 290 290 2859 2859 พี่น้อง แม่ลูก ลูกผู้ 70,000 เพิ่นเปิดไว้ ลูกงาม ลูกเจ้าเพชรเจริญ สีสันดีดี ลูกชายเพิ่นพี่น้อง งามดี เอา ผู้ใดสนใจก็โทรมาต่อรองกับเพิ่นได้ ขอบคุณหลายๆ ครับผม มันหมาน อ่ะ ต่อพี่น้อง โอ้ พ่อเล็กได้มาแล้ว เดี๋ยวสิไปหาเลยพ่อเล็กโพนทอง เอาขยับรถได้ครับเด้อ คันจะไม่ปฏิออกมา มันออกมาไม่ได้ครับ คันอยู่ด้านข้าง พ่อเล็กได้จังได๋มามื้อนี้เนาะ ขออนุญาตครับพ่อเล็ก พ่อเล็กได้จังได๋มา ฮะ ซื้อกล้วยตัวนี้อยู่ โอ้ กำลังต่อ จ่ายไปห้าเงินก่อน โอ้ กำลังต่อ โอเค โอเคครับผม อ่ะ ย่างต่อมาทางพี่น้องผู้น้อย ควายทางนี้บ่ นี่ปานใดพี่น้อง มื้อนี้ธรรมดาโซนจะเป็นโซนควายงาม อ่ะ มาเบิ่งเห็นผู้น้อยตัวนึงงามๆ พี่น้อง อ่ะ ย่างต่อมาพี่น้อง ญาติเพิ่นทางพี่พี่น้อง ขออนุญาตครับผม แม่สาวบ่ฮะ แม่สาว แม่สาว เฮ้ย ท้องอยู่บ่ โอ้ โอ้ ท้องอยู่ โอ้ ท้อง 4 เดือนแล้ว เบิ่งพี่น้อง เบิ่ง ใส่เจ้าเก้าเจริญไว้เนาะ เก้าเจริญ บักพร้าวเพิ่นกว้าง เพิ่นหน้าตาสดๆ อยู่พี่น้อง สวัสดีครับท่าน ควายเพิ่นนี่ ควายบ่าวสุริยานี่บ่นี่ โอ้ย พี่น้อง เบิ่งแข้งขาต้นโต สูงเท่าใด๋เหรอ 144 หน้าเพิ่นสดๆ อยู่พี่น้อง หน้าสดๆ 144 ความสูงเพิ่นพี่น้อง โอ้ย เบิ่งแข้งขาเพิ่นพี่น้อง หน้าตาต้นโต อัตลักษณ์ควายไทยได้เลยพี่น้อง ต้นโตดีดี ท้องแล้ว ใส่กับเจ้าเก้าเจริญไว้พี่น้อง เบิ่งเครื่องเพิ่น หางเพิ่นพี่น้อง โอ้ เต็มงามของเพิ่นอีหลีของพี่น้อง เบิ่งหางงามของพี่น้อง ท้ายงาม หางงาม งามอีหลีพี่น้อง เบิ่งเอา มาฟังราคานำเพิ่นบาดนี้ เปิดเท่าใด๋ เท่าใด๋ก่อ 60,000 60,000 บาท โอ้ 60,000 บาท งามเด้พี่น้อง ควายเพิ่นงามสดๆ อยู่เนาะ กินเก่งพร้อม ท้องดี ประกันท้องพร้อม ใส่กับเจ้าเก้าเจริญไว้พี่น้อง โอ้ งาม 60,000 บาทเด้อพี่น้อง งามของเพิ่น 60,000 บาท มาขออนุญาตเบอร์โทรเพิ่น ขออนุญาตเบอร์โทรครับผม บ่าวสุริยา 099 099 040 040 1001 1001 พี่น้อง มื้อนี้มาพ้อควายบ่าวสุริยา ว่าแต่เห็นเพิ่น ขายควาย ว่าบ่าวสุริยาขายควาย อ่ะ ติดตามชมเพิ่นกำลังสิถ่ายนำพี่น้อง ติดตามชมช่องบ่าวสุริยาแชนแนลพี่น้อง สายควายนำคือกันครับ ขอบคุณหลายๆ ครับผม มันหมานครับผม โอ้ มาเบิ่งควายงามอีกพี่น้อง โอ้ย ขออนุญาตเด้อลูกเด้อ ขออนุญาต ควายท้องบ่ลูกนี่ ยังอยู่ครับ ยังอยู่เนาะ อุ้ย เบิ่งพี่น้อง ต้นโตควายเพิ่นงามงาม เบิ่งวงเขาเพิ่น หน้าตาต้นโต แข้งขาพี่น้อง ยาวอาดลาดเนาะ ควายตัวนี้ยาวๆ เนาะ สูงเท่าใดลูก สูงประมาณ 136 37 136 37 แต่ว่ายาวเด้พี่น้อง ควายตัวนี้ยาว หุ่นดี แข้งขาดี หน้าตาสดๆ อยู่เนาะลูกเนาะ โอ้ย เบิ่งพี่น้อง เบิ่งหน้าตาเพิ่นพี่น้อง บักพร้าวเพิ่นกว้าง แข้งขาดีๆ เปิดไว้เท่าใดลูก เปิดไป 57,000 ครับ 57 เพิ่นเปิดไว้พี่น้อง โอ้ย ควายงามเพิ่น ต้นโตดีครับพี่น้อง ยาวอาดลาด เอาไปเป็นแม่คอกแม่ค่ายแม่พันธุ์ได้เลยพี่น้อง พุ้นน่ะ 67,000 อ่ะ 57,000 เพิ่นว่า 57,000 เนาะลูกเนาะ 57 เพิ่นเปิดไว้ อ่ะ ขออนุญาตเบอร์โทรหน่อยลูก 083 083 827 827 8700 8700 พี่น้อง เพิ่นมาจากไสลูก จากกุฉินารายณ์ กุฉินารายณ์ กาฬสินธุ์เนาะ โอ้ ควายงามกาฬสินธุ์พี่น้อง ควายงามลำน้ำปาว 57 เด้อพี่น้อง โตบักใหญ่ งามๆ นี่ งามของเพิ่นพี่น้อง เบิ่งคักๆ พี่น้อง มันต้นโตดีดี ควายตัวนี้พี่น้อง เอาไปเป็นแม่คอกแม่ค่ายแม่พันธุ์ได้สบายเลยพี่น้อง อ่ะ ทบทวนเบอร์โทรอีกลูก 083 083 827 827 8700 8700 พี่น้อง ผู้ใดสนใจโทรมา มันเป็นตาซื้อพี่น้อง ต่อรองเอา โอเคเนาะ ต่อรองนี่จักหน่อยเนาะลูกเนาะ อ้าว ขอบคุณหลายๆ ลูก มันมานะครับผม เบิ่งพี่น้อง เบิ่งบรรยากาศการซื้อการขายควายทางนี้ อ่ะ ขออนุญาตครับ ลูกชายผู้ใดนี่ ลูกเก้าเจริญครับ ลูกเก้าเจริญ สูงพี่น้อง สูงคักพี่น้อง ควายตัวนี้ 143 143 พี่น้อง เอา ขออนุญาตทางพี่ เบิ่งหน้าตาเพิ่นพี่น้อง เบิ่งวงเขาเพิ่น เบิ่งกระบาลเพิ่น เขาใหญ่ กระบาลใหญ่ วงเขากว้างพี่น้อง สูงพี่น้อง ควายตัวนี้ อัตลักษณ์เพิ่น เอกลักษณ์เพิ่นคือสูง สูง 143 พี่น้อง พุ้นน่ะ แต่ว่าบ่ทันเต็มนี่พี่น้อง บ่ทันเต็มปานใด พุ้นน่ะ สูง ท้ายบ่ทันเต็มพี่น้อง บ่ทันเต็ม เบิ่งเอาเนาะพี่น้องเนาะ มันบ่ทันเต็ม ควายตัวนี้ ขาดน้ำเลี้ยง ขาดน้ำเลี้ยงจักหน่อยเนาะลูกเนาะ ถ้าเต็มมานี่ อู้ ตัวใหญ่ เพราะมันสูงพี่น้อง 143 เปิดเท่าใดลูก เปิด 30,000 ครับ 30,000 ครับ อู้ พี่น้อง ราคาควาย เอาไปเป็นพ่อคุ้มฝูงได้สบาย เบิ่งวงเขา เบิ่งเขาเพิ่นพี่น้อง เขางาม หน้าตาดี 30,000 เพิ่นเปิดไว้ มาจากไสลูก โพนทองครับ โพนทอง ร้อยเอ็ดเฮาเนาะ ขออนุญาตเบอร์โทรลูก 081 081 458 458 6063 6063 30,000 เด้อพี่น้องนี่ ควายตัวนี้ เอาไปเป็นพ่อคุ้มฝูงได้สบายพี่น้อง สายดัง สายเก้าเจริญพี่น้อง อ้าว ขอบคุณหลายๆ ลูก มันหมานครับผม ผู้ใดสนใจก็ฝากโทรมาต่อรองตามเบอร์โทรเพิ่นฝากไว้พี่น้อง อ่ะ ย่างต่อมาเบิ่งอีกทางหนึ่งนี่พี่น้อง ทางพี่ ควายคึกคัก ควายหลายเด้อพี่น้อง มื้อนี้ควายหลายหลายพี่น้อง เบิ่งบรรยากาศคึกคักแฮงพี่น้อง เบิ่งบรรยากาศการซื้อการขาย พุ้นล่ะ หลายพี่น้อง กำลังเข้ามาก็หลาย เต็มเลยพี่น้องมื้อนี้ เบิ่งเอานะ ควายหลาย ควายงามพี่น้อง มาขออนุญาตแม่พันธุ์อีกตัวหนึ่งพี่น้อง บ่ฮู้ว่าเพิ่นสิสะดวกบ่ ขออนุญาตครับผม ครับ สะดวกบ่น้อครับผม สะดวก ท้องบ่ฮึ ฮะ ท้องบ่ พ่อใหญ่บ่รู้จัก บ่ทันฮู้เนาะ เออ บ่ทันฮู้ โอ้ย ยาวพี่น้อง ต้นโตดีดี เบิ่งวงเขาหน้าหม้อทองชัดเจนเลยพี่น้อง สูงเท่าไหร่ประมาณ เขาวัดเมื่อกี้ว่า 134 พุ่น 134 พ่อใหญ่บ่ได้วัดดอก 134 ยาว ใหญ่ยาวพี่น้อง ควายตัวนี้เอาไป เหมาะสำหรับเอาไปเป็นแม่คอกแม่ค่ายแม่พันธุ์พี่น้อง เบิ่งแข้งขาตัวโตมันยาวพี่น้อง ยาวอาดลาดเลยพี่น้อง เนื้อหนังดี ตนโตดี เปิดเท่าไหร่ครับ 29 500 พี่น้อง เว้าบ่ผิดเนาะ บ่ผิด บ่ผิด 29 500 29 500 ยังต่อได้อีกอยู่ ยังต่อได้อีกอยู่ ป๊าด พี่น้อง ควายตัวบักใหญ่เด้พี่น้อง บ่อนควายน้อยเด้นี่ 134 ความสูง แต่ว่าความยาวพี่น้อง ยาวจนเต็มเฟรมพี่น้อง ถอยออกมาอีก เต็มเฟรมผมเลย สุดยอด 29 500 ป๊าดโธ่พี่น้อง ราคาควาย เพิ่นมาจากไส มาจากสารคาม สารคามเฮานี่เนาะ ควายงามสารคามพี่น้อง เอา ขออนุญาตเบอร์โทรหน่อยครับ 084 084 955 955 0814 0814 พี่น้อง โอ้ย 29 กับ 500 29,500 พี่น้อง อ๋อ มันแยกลูกไปเมื่อกี้นี่ แต่ว่าแม่งามเลยพี่น้อง พูดอะ แม่งาม แสดงว่าเพิ่นได้กำไรนำลูกมันแล้ว จักสิได้เท่าใด 29 500 พี่น้อง ราคาควายใหญ่ ได้ก็ได้เงินร้อยเงินสั่งได้ โอเคครับ ขอบคุณหลายๆ หมานเด้อครับผม โอ้ย พี่น้อง 29 500 ผู้ใดสนใจก็โทรมาต่อรองเพิ่นได้ มาเบิ่งแม่ลูกงามๆ เพิ่นสิสะดวกให้เบิ่งว่าคือมาสีคือกันนี่พี่น้อง ขออนุญาตครับผม แม่ลูก ลูกสาวบ่ ลูกสาว มาคือกันแท้ พี่น้องเบิ่งติล่ะแม่ลูก ย่างนำกันเขาก็ว่าแม่ลูก เพราะมันคือกัน สีก็คือกันเนาะ สีสันหน้าตาตนโตคือกัน เบิ่งพี่น้อง แม่ลูก ลูกสาว แม่สูง 130 เท่าใด บ่ได้แทกเลย บ่ได้แทก 30 กว่าเนาะ 30 บวกแน่นอนพี่น้อง เอาเบิ่งทางหน้าก่อนเด้อพี่น้อง เบิ่งความสวยเพิ่นก่อน แม่กับลูกสวยเท่ากันพี่น้อง เบิ่งแข้งขาดี ลูกกับตัวแม่ แม่กับตัวแม่ ว่าลูกสาวงามเนาะ เบิ่งสีสันลูกสาวเพิ่นงามพี่น้อง เฮ้ย ลูกสาวงามงามพี่น้อง นั่นเบิ่งตนโตเพิ่น อุ้ย เปิดเท่าใดโคมนี่ 37 สองตัว โอ้ย พี่น้อง โคมนี่แนะนำเลยพี่น้องนี่ แนะนำเลย 37 สองตัว แม่ก็สวย ลูกก็สวยพี่น้อง 37 ต่อรองกันได้อีก สองตัวเด้อพี่น้อง แม่เป็นตาจ่ายลูกดีนี่ เบิ่งผลงานเพิ่นพี่น้อง สวย ได้แม่ 37 เพิ่นมาจากไส มาจากโพนทองครับ โพนทองร้อยเอ็ดเฮา โอ้ย เบิ่งหน้าตา มาจากนำพ่อเล็กโพนทองตัวนี้ อ่ะ ขออนุญาตเบอร์โทรครับผม 063 063 673 673 1419 1419 แม่ลูก ลูกแม่ สวยคือกัน แต่ว่าราคาพี่น้อง 37 เพิ่นเปิดไว้ พอต่อรองของเพิ่นพี่น้อง เป็นตาเอาไปเข้าคอกเข้าค่าย 3 ทุ่มห้ามติดต่อ 3 ทุ่มเพิ่นนอนแล้ว โอเค อ้าว ขอบคุณหลายๆ มากครับผม ฮะ 3 ทุ่มเดี๋ยวโทรไปหาเพิ่นเดี๋ยวว่าซั่น โอเค โอเคครับผม ได้จังได๋มาครับ โอ้ย 20,500 20,500 อันผู้หรือแม่กำลังเบิ่ง ตัวแม่ ตัวแม่นี่พี่น้องนี่ ตัวแม่ โอ้ย โพนดีเนาะ อ่างดี เขาเอิ้นอ่างดี เขาพี่น้อง เขาลอย เขาเอิ้นเขาลอยๆ เนาะ เขาลอย บ่แม่นทนทองหรอบ่นี่ ควายน้อยอยู่ ควายน้อยเด้ ว่าซั่นเพิ่นว่า หมื่นกับ 2,500 2,500 12,500 พี่น้อง โอ้ย พี่น้อง ควายสวย แต่ว่าเขาลอย เขาลอยๆ เนาะ เขาเอิ้นเนาะนี่เนาะ แม่น เขาเอิ้น แต่ว่าบ่ใหญ่ๆ เออ เพราะหมาแล้วบ่ห้อยเวท โอเค อ่ะ 12,500 ครับ มาจากไสครับ อาสามา อาสามาร้อยเอ็ดเฮาเนาะ เปิดบ่เบาพี่น้อง เป็นตาเอาไปโพนมันดี เป็นตาเอาไปแม่พันธุ์ได้เด้พี่น้อง แต่ว่าแม่มันบ้านเฮาเนาะ โอเค ขออนุญาตเบอร์โทรหน่อยครับผม 06 06 54 54 12 12 04 04 27 27 พี่น้อง เพิ่นมาจากอาสามา แม่สาวน้อยๆ อยู่พี่น้อง 12,000 กับ 500 เอา ขอบคุณหลายๆ หมานครับผม ติดต่อได้ตลอด ต่อได้ตลอดเนาะ โอเค เอา อ่ะ มาห้อยเวท ควายแม่สาว แม่สาวอยู่พี่น้อง ตาแต้มแจ่มจำ อัตลักษณ์ควายไทยได้ สีสันได้ สูง 130 บวก ความสูงเพิ่น สีสันดีๆ พี่น้อง ควายเพิ่นเบิ่งหาง อู้ หางงามพี่น้อง ควายเพิ่นหางงามเนาะ หางงามยาวพี่น้อง ควายห้อยเวทมื้อนี้ โอ้ หน้าตาโตๆ เปิดเท่าไหร่ 17 ห้วย มันแม่นอยู่บ่ล่ะ 17,000 เด้พี่น้องนี่ โอ้ย ควายแม่สาวนี่ 17,000 โอ้ ถึงเนาะ โอ้ โอ้ โอเค ห้อยเวท เปิดไว้ 17 เพิ่นเปิดไว้ ราคาพอต่อรอง โอ้ ว้าย พี่น้อง ควาย 17 บ่ธรรมดาเด้พี่น้อง ต้นโตดีๆ หางงาม แข้งขาดี สูง 130 ได้ ความสูงเพิ่น อ่ะ ขออนุญาตเบอร์โทรห้อยเวท 0611 0611 407 884 884 ห้อยเวท เสี่ยเวท ป๋าเวท บ้านสะพือ ตระการพืชผล อุบลราชธานี ทักมาเลย 17 ทักซื้อ อย่าทักมาจีบเพิ่นว่า โอเค เอาขอบคุณหลายๆ หมาน้อยเวท งามของเพิ่นพี่น้อง งาม งามเนาะ ราคามาถูกแท้เนาะ โอ้ยพี่น้อง ราคาควาย 17 เด้อพี่น้อง โอ้ย โอเค เอาขอบคุณหลายๆ เด้อเสี่ยเวทเด้อ ย่างต่อพี่น้อง ควายขี้ดื้อว่าซั่นเพิ่นว่า ใกล้สิผสมล่ะ โอ้ โอ้ย อ้าว หลีกรถ หลีกรถจักหน่อย หลีกรถ หลีกรถ เบิ่งควายแคะพี่น้อง ควายน้อยใกล้สิผสมแล้วเพิ่นว่า เป็นสัตว์แล้วเพิ่นว่า โอ้ แม่นความเพิ่นเด้อ เป็นสัตว์แล้ว สูงบ่พอร้อยพี่น้อง สูงบ่พอร้อย อีหล่า เออ ไปไหมอีหล่า โอ้ย สีสันพี่น้อง โอ้ย พี่น้อง สูงบ่พอร้อยเนาะ ประมาณ 80 ประมาณ 80 เพิ่นนะ หน้าตาต้นโตเพิ่นพี่น้อง อุ้ย 2 ปีแล้วครับ 2 ปีแล้วเพิ่นว่ายังแต่ผสม โอ้ รถเล็บกะแคะ เล็บกะแคะ โอ้ย บ่ว่าแคะตาโต เล็บกะแคะเพิ่นว่า ควายแคะเปิดเท่าใดบาดนี้ ผมเปิดไว้ 35,000 ครับ ว้าย พี่น้อง ควาย 35,000 สายพัฒนา สายพัฒนา เอาไป ขาดความสมบูรณ์ยังไง สมมุติว่าเอาไปมันได้ลูกมา มันสิเป็นอีหยังล่ะ ก็เป็นกิ้วแล้วครับบัดนี้ โอ้ เป็นกิ้วนั่น จากแคะก็เป็นกิ้วเพิ่นว่า เป็นกิ้วครับบัดนี้ โอเคเลย 2 ปีพี่น้อง ครับ 2 ปีครับ ยังตาสีทองเพิ่นว่า ครับ ยังตาสีทอง โอ้ย เอ้า ขออนุญาตเบอร์โทร 063 ครับ 063 63 63 41 41 724 ครับ 724 เพิ่นมาจาก ไอ้ยางตลาดครับ ยางตลาดสกาฬสินธุ์ 30,000 นี่พี่น้องเพิ่นเปิดไว้ เอ้า ขอบคุณหลายๆ หมานเด้อครับผม บ้านสมหวังแชนแนล พาพี่พาน้องมาชมความงามที่ตลาดนัดโคกระบือ บ้านหนองแจ ตลาดชมพูบุตร ก็ได้ประมาณนี้เนาะพี่น้องเนาะ ก็ราคางัวราคาควายมื้อนี้เป็นจังใดก็เบิ่งเอาเนาะพี่น้องเนาะ ผู้ใดสนใจตัวใดก็ทักมา โทรมาต่อรองกับนายฮ้อยเพิ่นได้เนาะพี่น้องเนาะ บ้านสมหวังแชนแนลก็เป็นสื่อกลางให้พ่อแม่พี่น้องได้รับชม ได้รับทราบราคา เฮามัก เฮาอยากได้ตัวใดไปเข้าคอกเข้าค่ายก็ต่อรองเอาเนาะพี่น้องเนาะ ก่อนซื้อก่อนขายย้ำกันอีกเทื่อนึงพี่น้องเนาะ ก็ให้สอบถามราคาดีๆ พี่น้อง สอบถามการประกันดีๆ เนาะพี่น้องเนาะ ก็ให้พี่ให้น้องสอบถามรายละเอียดดีๆ กันก็แล้วกัน ก่อนซื้อก่อนขาย ขอให้พ่อแม่พี่น้องเกษตรกรผู้เลี้ยงงัวเลี้ยงควาย แฟนคลับแฟนเพจบ้านสมหวังแชนแนล จงมีแต่ความสุขความเจริญ ห่างไกลจากโรคภัยไข้เจ็บต่างๆ พี่น้อง ร่ำรวยร่ำรวยเบิดหนี้เบิดสินนำกัน สำหรับมื้อนี้คลิปนี้พบกันแค่นี้ก่อนครับ สวัสดีครับ